ศรัทธาญาติโยมเน่อ วันนี้ปามาแอ่วบ้านแพะหนองฮาแหมเมาะ ชีพจรลงเท้ามาแอ่วหาอี่แม่อี่ป้อเขาตี้บ้านแพะหนองฮา อันนี้บ้านแม่หยังก่อ สุกันธา แม่สุกันธาคนดังเน่อ แต่อันนี้นี่ แม่สุกันธานี่หลวงป้อวัดพระบาทเนาะ วัดพระบาทตากผ้าเนาะ เจ้า เกยหื้ออี่แม่นี่เวนตาน เจ้า ดู ว่าเธอไปทำได้หยัง ก่อนนั้นต้องเอาแม่อุ๊ยเวนตานอี้วะนะ เจ้า อันมีโยมแม่สายทองเปิ้นอู้หื้อฟัง ว่า อู้ อี่แม่เปิ้นเก่งขนาดไหน อาจ๋ารย์เวนตานวะ เฮาก็เลยอยากจะฟัง บ่าเดี่ยวนี้มาเถิงบ้านเถิงจองละ จ๋ำเป๋นเอาโชว์เสียงสักกำละ เอาว่าเลยกำนี้ เอา สาธุโน ขอโอกาสไหว้ ขอเป๋นขันดอกไม้ธูปะ ขอเป๋นขันดอกไม้ธูปะบุปผาลาจา ข้าขอสุมาขอตานตั๋วหน้า บัดนี้ข้าขอยกย่อตาน อุตตมะตาน เป๋นอันล้ำยิ่ง เป๋นตี้คนจริง สิ่งของนานา มูลรัตน์ศรัทธาผู้ข้าน้อยใหญ่ ขอเป๋นปัจจัยเยื่องของตานา สัพเพจานา ผู้ข้าขอโพด ขออภัยโต้ษ โตสาตังมวล สิ่งใดผิดพวน เมื่อเดิมครั้งแรก ตึงบ่ได้ขีดแขวกกฎหมายหัวที ก๋านใดก็ดี ได้แป๋งแต่งสร้าง หล่นได้ไก๋ข้าม เมื่อยามค่ำคืน ด้วยใจ๋บ่จื้น ได้เกียรติได้หมายลูกหลาน หุบห้อยกิ๋นก๋อนตานลุน บ่ได้แบ่งปุ้นแบ่งปันล่วงหน้า ยามเมื่อผู้ข้าได้ย่างเตียวข้ามไก๋ ขี้มูกน้ำไหล สะเด็นเต้นสอยน้ำเหงื่อ น้ำไคลตกใส่ของตาน ด้วยใจ๋บ่เจยบาน ได้เกียรติได้หมาย หล่นได้ไก๋ก้อย สัพพะทานา มูลรัตน์ศรัทธาผู้ข้าใหญ่น้อย ขอน้อมขอน ส้มป่วยมีตั้งบุปผาลาจา น้ำสุคันธานามาบ่าน้อย ได้หยิบได้ห้อย สัพพะครัวตาน สิ้นผ้าใบปาน แปดปัดล่วงข้ามหล่นได้ จบซ้ำอย่างใดก็ดี ด้วยกำว่าจีมโนหยาบกา เป๋นกำถ้อยจ๊าตี้ได้โทธรรม ได้ยกได้กำจัดดาแต่งสร้าง ด้วยใจ๋บ่ตั้งพระท้องตีนมือ ได้ยกได้ถือได้เล่าถากสร้าง หล่นได้ช่วยล้างเสโทเมโท คันขายาโม สิ่งใดนักน้อยแม้แต่เล็กน้อย ด้วยจิตตายา ได้หาบได้ปาได้สะพายหอบหิ้ว ได้บิดได้ลิ้ว ว่าสะพาตานา มูลรัตน์ศรัทธาผู้ข้าขอจุดนโคลา โลดโต้ษโปรดพยาภัยยัง ขออย่าเป๋นกำมลทินโคตรมัน ขอเป๋นจั๊นสวรรค์นิพพาน ขอหื้อก๋ายเป๋นยาน จะเป๋าเล่มกว้าง นำเอาหมู่ฝูงวานออกไปจากว่างวน เป๋นตั๋วเป๋นต๋นปี้น้องตั๋วหน้า ยามเมื่อผู้ข้าได้มาโสหื้อฟัง กายะกำมังตี้มันผิดพลาด มโนจะวาดวจีผิดไป ขออย่าเป๋นภัยกับตั๋วม่อนข้า ปี้ป้าน้าอาตี้อยู่นี้ก็ดี สะทิเจ ปริจาส กะนอง จับปองตู๋สอง ข้ามอนตู๋โน โต้ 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 ม่วนขนาดเนาะ เนาะ คนเข้ามาผ่อเถิดๆ ม่วนขนาด อุ้ย อุ้ย ซอเสียงม่วนครับ อีโล เออ นั่นท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต เจ้า โน่ ม่วนขนาด อันนี้เป๋นเพลงซอกะ เพลงซอสุมา สุมาขอตาน เออ ซอใผแต่งนี่ อาจ๋ารย์วิโรจน์เนี่ย ก็ครูวิโรจน์ตี้บ้านลุ่มเนี่ยก็เป๋นครู แล้วก็เป๋น เขียนหื้อ อ๋อ เขียนหื้ออุ้ยนะ เออ เขียนหื้อละอ่อนเอามา มากับแม่ต้องอีกอะ เออ แล้วมันเดี๋ยวมีเนาะ ตี้เขียนแล้วมีอยู่ก่อ มีอยู่ก่อ ถ้ามีอยู่จะถ่ายรูปไว้หน่อย มีก่ออย่าง จะหื้อละอ่อนฝึกอะ แล้วก็อัน ถ้ามีนะ ปอยหาบาทตะห้าอาจ๋ารย์นพพร ตี้เป๋นตี๋เตียวตี๋ต้อยนะ เออ อาจ๋ารย์นพพร อาจ๋ารย์นพพร เออ อาจ๋ารย์นพพร ก็ถอน ก็เอาโทร เอ๊ะ แต่ยายมันรอดโทร ถ้าโทรกับใครเขาโทรอะ ตี้ว่าปอยเขาแนกบาทตะห้าน่ะ เต้นกับไปสมอกกั๋นอะหยังทื่อๆ เนาะ อัน สาธุ อาจ๋ารย์นพพรว่า แม่สมอกอะหยัง แม่สมอกอันสุมาโคตาน เออ หมู่นั้นเปิ้นก็เอาไปหมดวะ เหลือคนเดียว แม่ มานี่คนเดียวสุดท้าย เอ้า มันจะเป๋นอันนี้นั่นเป๋นเพลงซอน่ะ อันอาจ๋ารย์ ช่างมัน ซอก็ซอไปเลย กับพระบาทพี่ทอกอะ เปิ้นเป๋นพระครูอย่างนั้นนะ เปิ้นก็นั่งยายเจ็ดตั๋ว เปิ้นก็มาเอายายคนเดียวตี้สุมาก็ เออ แล้วต้นผ้าป่า โน่ จากท่อนมา มาขี่รถโป้ท่อนลุ่มมาเอาโทรศัพท์ เออ น่ะ ดังเลยนี่ เลยเป๋นตี้คนดัง เออ น่ะ อาจ๋ารย์นพพรมา ผมเอาไปออกสุโขทัย แม่ยายเป๋นโหดตี้สุดเนี่ย เออ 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 นพพรนี่ถ้าโทรไปนี่จะเทโชว์ตึงกุฏิอะ มันไหนจะโทร พระบาทตะแพร่น่ะ ถ้ามีอัน ถ้ามีแบบมีสมุดตี้เขียนไว้จะขอหน่อย เออ จะไปเผยแผ่ จ้ะ เดี๋ยวลูกเขยเขียน เนาะ ก็ท่านมา เดี๋ยวก็ได้เนาะ เขียนหื้อจิม เจ้า เออ เอาต้องเอาไปเผยแผ่นี่เข้าท่าดี เจ้า เออ คนอื่นจะได้ ก่อนนี้ บ่โชว์แผวก้นอ่างภูมิพล ดู โอ้ โทรเป๋นโตมือเนี่ย ถ้าว่าจะว่าถ้ายายโวอะ เป๋นโตมือน่ะ เออ ก่อนจะเล่นไปก่อนนี่กัน เสียงอีแม่ เสียงมันทุ่มลึกดี เออ ถ้าขึ้นคีย์สูงแหมน้อยซ้ำม่วน เออ ถ้า จะวอนๆ อันนี้เสียงบอกปกติน้อยๆ เออ ถ้ามีกล้องหน่อย ไปดังหน่อยเนาะ ใช่ๆ ถ้าขึ้นคีย์แหมน้อยเนี่ยนะ เสียงมันจะวอน เออ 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 อันนี้เปิ้นอันเอาเสียงต่ำ แต่ว่าม่วน ถ้าเสียงสูงหน่อยเนาะ เออ เสียงสูงแหมน้อยมันก็ ตี้อันตาก ตี้ว่าผู้ผ่อนผู้ร้อยไหนร้อยไหนอ่อน ตากหั้นนะ มาโตยแถวรถ เออ พอเจอกั๋นแกงซ้อยนะแม่ อ่า พอดีหมู่เดียวกั๋นเนี่ย มันอีสานแล้วโห ก้าโทรศัพท์ได้ เขาก็จะหื้อก็ได้ก่ะ 100 อย่างเขาจะออก มันก็จะแปลงอะ ก้าโทรศัพท์อันนี้ แล้วบ่บอก ลอกไปแกงซ้อยอะ พูด อ๋อ อ๋อ เอาจังครับ เออ แล้วไปแล้ว เนาะ แล้วไปแล้ว แล้วไปแล้ว จังมัน จังมัน แม่ก็ไปเป๋นจิตอาสาของบ้านมาได้สัก 2 ปี๋ 3 ปี๋แล้ว แล้วหมู่สะเนาะซื่อๆ มันเฒ่า ต๋ายไป โอ้ วันนี้ก็ลูกอีกเดี๋ยว อันนี้ก็สะเนาะซื่อๆ ล่ะ เออ อันนี้จังซอ เออ กะ โอ้ เอาสักหน่อยล่ะ ว่าหน่อย ว่าหน่อย ซอหยังก็ได้มา ซอกะ โอ้ อันนี้เผยแผ่หื้อลูกหื้อหลานเขาได้ฟังกะ อันนี้ป้อหยัง ป้อหยัง เอาซอปี๋ใหม่ ซออันดำหัวปี๋ใหม่พอละ บ่ได้ ฮะ บ่ได้ ซอปี๋ใหม่บ่ได้ อ่า ซอหยังได้พ่อง ซอหยังได้พ่อง เดี๋ยวนี้ ซอจีบสาวก็ได้ ข้าวก็ได้เหรอ อ่า ข้าวก็ได้ เอา โชว์เสียงสักหน่อย ก่อนเต๊อะกับปี้น้องตังหลาย ตังญิงและจาย ใหญ่น้อย ผู้มักใฝ่ยังธรรม จักนำเป่งป้อย จักได้เรียบร้อย เสียงบ่ได้ ได้ ได้ ไปถึงกุศลนะเมียมันไปบ่ได้ เจ้ามัน เจ้าว่าอวด เจ้ามันจะออกโทรศัพท์ กุศล จะออกโทรศัพท์ เจ้า หนุ่มเฒ่า ไปบ่ได้ นึกบ่ออก แต่ว่าเมียงบนนา เจ้าปอนนา เฒ่าแก่สลา เอาศีลธรรมมาเป๋นตี้เปิ้ง ฝนตกลมหลวงหัวปี๋ มันจ้างมาตี๋หลังคาเฮียนไหลเวิ้ง เข็มดีล่ะ เอาศีลธรรมนั้นเป๋นตี้เปิ้ง จากโลกนี้ไปจะได้เถิงยอด เมืองบนจะติว่าเฮาเกิดมาเป๋นคน นี่ตึงบ่ต๋ายตึงบ่ป๊นกั๋นแน่ มันบ่ได้ โอ้ ได้แล้วเหรอนี่ วันหน้าฝึกไว้ จะติว่าเฮาเป๋นคน เกิดมาเป๋นคน ไปบ่ได้เดี๋ยวนี้ เอาละ วันนี้ปามาแอ่วเน่อ วันหน้าเตรียมตั๋วดีๆ โอ้ ต้านเสน่ห์กาหลงก็มาผ่อเนาะ อาจ๋ารย์เสน่ห์กาหลง ต้นบ่เขือใบมันจ้างเจือจะขึ้นต้นน้ำแน่ แน่แน่ กิ๋นกับแห้งหมด กิ๋นยาผงมันบ่แป้ยาแก้ กิ๋นยาแป้มันบ่แป้ยาหมอ สัตว์ทหารเป๋นดีนะฮัก เกิดมาจาตินี้จะเอาผัว ปี้หนอไข่เขียวกอดคอไอ้ไปนอนกอง โพสต์มาเพจเต๊อะ ไปหอนแจ้งพลอย ของเฮาแรงดอยถึงจะอยู่ มันงงว่ะเล่มเดี๋ยวนะ แต่ก่อนเราเล่นกัน อาจ๋ารย์เสน่ห์กาหลงมาฟังนั่น อัน เอาละ ยุ่งละ เอานี่ แถมกำจากนี้ จึงบ่มีภายนอก ถึงจะอยู่ภายในโลกนี้ ถึงบ่มีภายใน มีแต่อ้ายติดใจ๋ โดยก็สินใจ๋แพะหนองห้าตี้เก่า อาจ๋ารย์เสน่ห์กาหลงตอบจิม อันนี้อาจ๋ารย์เสน่ห์กาหลง ขอโทษ ว่าแต่ว่า เหมือนว่าโจวะ เอาเนี่ย เอา อาจ๋ารย์อู้ทักทายหน่อย เจริญพรนะ เจ้า ไหว้สา แม่โชว์อันนางบัวคำกั๋นเด้อ บัวคำต้นสาม สอนเลย สอนเลย เอาว่า ก่อน ก็เหมือนแบบนั้นก็ สลีบัวคำมัน ไม่ใช่สลีบัวคำนั้น ตรงเต็ง ตอนเก๊า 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 ก็เอกฟังละบำเรื่องนางบัวคำหนุ่มเนาได้ฆ่าผู้พันเฒ่าต๋ายหมดหมวยบ่ำใบ ส่วนจมนางในบ่มีกู้ข้างเสือสี เหตุการณ์ตื่นบ่มาลาวี เพราะปา ละมีบุญนางหน่อลา นางมีศีลห้าบ่ได้ขาดตั๋วต๋น เทพะไหว้บนลงมาผ่อเฝ้าตึงบ่หื้อ หน่องเนาหมดม้วยน้อยพลอย ไปบ่ได้ ตามมาบ่ได้ ก็ผู้ว่าน้อย มันเป๋นหน้าบ่ต้องบึก มันเป๋นมาตรงนี้ หน่อลา ต๋ายผู้พันข้า เมื่อปะ เนื้อจะป่าดงลี บ่พระฤๅษีก็กองหันหน้าเจ้าว่าส่ง ลูกเต้าสั่งบ่ปีก็ขึ้นมา เป๋นดีจังกาถอยสาลังกาว่าศพ เจื้องจันทร์ลวดหนีไปเมืองน้ำท่า เน็ดน้องตึงบ่หายเหียดหน้ากึ๊ด ลูกหล้าสองหน่อใจ๋ อาจ๋ารย์ถ่ายหน้าแม่อุ้ยมาครับ ฮะ ว่าอาจ๋ารย์ถ่ายหน้าแม่อุ้ย เขาถ่ายหน้าแม่อุ้ย แม่อุ้ยสุกันธาอาจ๋ารย์ อ๋อ ครับ แม่อุ้ยสุกันธาคนนี้นะ เจ้าเน็ตเน่ออาจ๋ารย์ วันหลังมาแอ่วหาเนาะ ครับ ได้ครับ จะปาอาจ๋ารย์มาแอ่วหา จะได้อัน เปิ้นห้ามเก่ง อันนี้ก็จ้างซอเก่านี่อาจ๋ารย์นี่ อันนี้ก็แม่นนี่ โอ้ อันเปิ้นว่าอัน เปิ้นบ่ได้ซ้อมครับ ก็บ่ได้ซ้อม เปิ้นก็ลืมก็อย่างนี้นะ อาจ๋ารย์เสน่ห์กาหลงเปิ้นแต่งข่าวแต่งหยังเองหมดนะแม่ โอ้ เนาะ นะ ฟังวิทยุม่วนเนาะครับ เออ จั่งเอามาแตนเฮาหื้อแตนมันก็ทำดีไอ้แม่ คนติดไปเถอะ อัน บ่าวอนมันก็ซ้อมให้ก็ต้องโทรก่ะ เออ บอก เออ บ่าวอนวิทย์น่ะ เออ เออ อาจ๋ารย์เสน่ห์กาหลงมันอาจจะปาเปิ้นมาแอ่ว เปิ้นใค่ปบปะกลุ่มอย่างเงี้ย เปิ้นเป๋นคนตี้อันทำงานวิจัยตวย ศิลปะ เออ ใจ้ เปิ้น วัฒนธรรม ใจ้ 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 เนี่ย โอ้ อันนี้ซอสสำเนียงดีเนาะอาจ๋ารย์เนาะ ครับ สำเนียง วันนี้อาจ๋ารย์ แม่อุ้ยเหมาะก่อ ฮะ วันนี้อาจ๋ารย์อยู่แถวไหนครับวันนี้ วันนี้ผมอยู่แพร่เนี่ย อันเมืองลี้นี่อาจ๋ารย์ อ๋อ อยู่เมืองลี้ เออ ตางเข้าวัดพระบาทห้วยต้มเนี่ยเนาะ แม่นก่อ ตางเข้าวัดพระบาทห้วยต้ม อันแพร่หนองห้าอาจ๋ารย์ ครับ สาธุ ลูกนี่ก็ตึงย่องลูกย่องเต้าเหตุได้เหตุว่านะกะ นั่นน่ะ นั่นน่ะ เอาละ เอาละ เริ่มละ ตึงย่องลูกย่องเต้า ลูกเต้า ลูกเต้า น่าจะปาต้านอาจ๋ารย์เสน่ห์มาแอ่ว ครับ อันนี้อันเปิ้นตะกี้หื้อเปิ้นหยังก็อาจ๋ารย์สุมาครัวตาน ซอสุมาครัวตานจันทร์หมด อ๋อ ครับ เดี๋ยวอัน มันได้อยู่ อาจ๋ารย์พอได้หั้นเยี่ยมเน่อ อาจ๋ารย์ ตี้เปิ้นซอตะกี้อาจ๋ารย์แกะหื้อเยี่ยมเต๊อะ ครับผม ละอ่อนมันเฮาอันฝึกอะเนาะ ครับ ครับ ครับผม ขอบคุณอาจ๋ารย์นะ ขอบคุณนะครับเน่อ ถวายความเคารพครับ ครับ สาธุครับ เจ้า เจ้า อ้าว เจ้า อ้าว เอาไปละ เอา ยกขัน อ้าว ยกขันมา ลวดเรียบ